ลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้า จะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้นั้นนา เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอย ขุนเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไตร่ไหว้สาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุในเครือข่าย ทั้งวันนี้เป๋นวันพุธ ก็มีได้ฮับเมตตาจิตเมตตาธรรมจากต้านผู้อำนวยการคลื่นวิทยุสีขาวเพื่อจาวประชา ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นต้านผู้อำนวยการในเครือข่ายวิทยุสีขาวเพื่อจาวประชาทุกสถานี ตั้งแต่จังหวัดน่าน จังหวัดละปูน ลำปาง จังหวัดแป้ จังหวัดเจียงใหม่ หลายๆ คลื่น หลายๆ พื้นที่ ตี้ได้เมตตาถวายเวลาหื้อกับตางรายก๋าน และตางคลื่นของวัดฝายหินก็ดี คลื่นวัดหนองก๋าย คลื่นของ CM77 คลื่นของสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย คลื่นวิทยุ 96 เมกะเฮิรตซ์ก็ดี ได้มอบถวายเวลาหื้อกับตุ๊ลุงในวังในวันนี้ อาตมาภาพ เกล้ากระผมพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเอาธรรมะสาระธรรมแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับทุกท่านได้ฮับฟังไป ก็ปากั๋นวันนี้อากาศอึมครึม ท้องฟ้าก็ยังมืดครึ้ม ฟ้าฝนก็โปรยปราย บางพื้นที่ก็อาจจะตกหนัก บางพื้นที่ก็ตกน้อยไปต๋ามเหตุปัจจัยของเปิ้น จะใดก็ต๋าม ขอหื้อวันนี้เป๋นวันแห่งความสุขของญาติโยม ของครูบาอาจ๋ารย์ ของทุกๆ ท่านเน่อ เปื้อบ่หื้อเสียเวลา ในก๋านฟังธรรมะ ก็จะได้เตสน์เตสนาธรรมหื้อกับทุกท่านได้ฮับฟัง แล้วต๊ายรายก๋านก็จะได้นำเอาข่าวสาร เรื่องราวต่างๆ มาอู้จ๋า ปอควรแก่กาลเวลา เนื่องจากในช่วงนี้เป๋นช่วงของเทศกาลวันสารท หรือว่าเทศกาลประเวณีเดือน 12 หรือเดือน 12 เป็ง ต๋ามจารีตประเวณีฮีตฮอยคตินิยมความเจื้อของบรรพบุรุษบรรพชนเฮา โดยเฉพาะตางภาคเหนือและภาคอื่นๆ ก็จะมีประเพณีต่างๆ อย่างตางภาคอื่นเปิ้นก็จะมีประเวณีเทกระจาดพ่อง ประเวณีวันสารท อย่างบุญพระเวสพ่อง ประเพณีชิงเปรตพ่อง ตางเหนือเฮานี่เฮาว่าประเวณีเดือน 12 เดือน 12 เป็ง ก็จะมีก๋านทำบุญสุนตานหื้อบรรพบุรุษ หื้อบรรพชน ปิตามารดา ญาติกาวงศาคณาญาติผู้ล่วงลับดับขันธ์ไป ทีแรกวันนี้จะเอาธรรมเปตพลีมาเตสน์ ก็ผ่อไปผ่อมามันยาว จะบ่ตันจบ แล้วก็ญาติโยมจะฟังกั๋นบ่ค่อยเต๋ม บ่ฮู้เรื่องเตื้อ หรือครูบาอาจ๋ารย์ตี้ได้มอบถวายเวลานัก เปิ้นก็จะเตสน์จ๋นจบได้ เพราะฉะนั้นวันนี้ก็เลยเอาธรรมเตสนาเกี่ยวกับอานิสงส์ของก๋านทำบุญสุนตาน โดยเฉพาะก๋านทำบุญหาบรรพชนผู้ล่วงลับดับขันธ์ไป ก็จะได้น้อมนำเอาธรรมเตสนาอานิสงส์ก๋านทำบุญหาคนต๋าย อันมีปิตามารดาเป๋นต้น ว่าอานิสงส์ก๋านทำบุญต่างๆ นั้นมันมีนักมีน้อย มันเป๋นจาใด ก็เจื้อเจิญเจริญปอนญาติโยมตังหลายได้ติดต๋ามฮับฟัง ติดต๋ามฮับชมทั้งตางเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุ บ่ว่าจะเป๋นตางคลื่นสีขาวเพื่อจาวประชา และทุกๆ คลื่น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทัตวานัมปิ สังฆัสสะติ อะทินนา กะถา อัญญะตะรัง พราหมะนัง อารัมภะกะเถสิ กะถาอันนี้พระพุทธเจ้า ต๋นผาบเหง้าติโลกา ปรารภซึ่งพราหมณ์ผู้นึ่ง อันอยู่ในเมืองสาวัตถี ผู้มีเข้าของสัมปัตติมากหลาย พราหมณ์ผู้นี้ก็มีลูกจายผู้นึ่งเป๋นตี้ฮักจ๋ำเริญใจ๋ยิ่งนัก เต้าว่าลูกจายผู้นั้นก็มามีเปียธิมาเบียดเบียนต๋น อยู่มาบ่เมินนานเต้าใด ลูกพราหมณ์ผู้นั้นก็มาเถิงซึ่งอันต๋ายไปหั้นแลนา ในกาละเมื่อลูกพราหมณ์ต๋ายไปดังอั้น ก็มีความอาลัยโศกตุ๊กข์มากนัก พราหมณ์ก็มาฮ้องร่ำรักร่ำไรไปมา เพราะมีความตุ๊กขาบ่น้อย เหตุฮักลูกน้อยต๋นต๋าย จึงกระตำเลิกซากส่งสกั๋น นำไปเผาเสียในตี้ป่าจ๊าหั้นแล แล้วก็มาหาเสื้อผ้าครัวใบ ตังเสื้อสาดไปไว้ในมณฑปอันต๋นแป๋งไว้หั้นแล แล้วก็ได้แต่งใจ๊ยังข้าครัวผู้นึ่ง หื้ออยู่ฮักษาส่งข้าวน้ำโภชนะอาหาร ตังเจ๊าแลงงายขวายแก่ลูกจายต๋นจุวันก็มีแล ส่วนตาสีข้าคนใจ๊ผู้นั้นก็อยู่ฮักษา ได้ส่งข้าวแลงงายแก่ลู ลูกจายต้านพราหมณ์ นับว่าได้ประมาณปี๋นึ่ง บ่ได้ขาดสักวันก็มีแลนา อัฏเฐกติวสัง ยังมีในวันนึ่ง ฝนก็มาตก น้ำก็มานองมากนัก จายต๋าสีคนใจ๊ผู้นั้นก็บ่อาจจะข้ามไปได้ ก็ลวดยืนอยู่ฮิมฝั่งแม่น้ำหั้นแล ในขณะยามนั้นก็ยังมีเจ้าภิกขุต๋นนึ่งก็จะเดินไปบิณฑบาตเข้า ภิกขุเจ้าก็มาฮอดตี้นั้นนา ส่วนข้าจายผู้นั้นได้หันก็มีใจ๋มีมันยินดีมากนัก มันจึงเอาเข้าอันจักไปส่งหื้อลูกจายนั้นไปใส่บาตรเจ้าภิกขุแล้วก็มา อุทิศส่วนบุญอันนั้นไปเถิงลูกต้านพราหมณ์ผู้อันต๋ายไปนั้นแลนา แล้วก็หนีกลับไปสู่เฮือนต๋นก็มีแล โส ภิกขุมาร ส่วนอันว่าลูกจายพราหมณ์ผู้นั้นอันต๋ายเป๋นเปรตอยู่ในป่าจ๊านั้น กันว่าเจ้าภิกขุได้ฮับเอาเข้าบิณฑบาตแล้วก็มากระตำอนุโมทนา ต่อส่วนบุญอันนั้นด้วยใจ๋ยินดีก็มีแล ตัสมิง ขเณ ในขณะยามนั้น ข้าวน้ำโภชนะอาหารทิพย์ก็บังเกิดแก่ลูกจายต้านพราหมณ์ เป๋นอันมากนักหนา รัตติยาในก๋างคืนมาฮอดแล้ว มันก็ไปสำแดงนิมิตฝันแก่ป้อแห่งต๋น ว่าดูราป้อเหย ในกาละเมื่อก่อนข้าก็เป๋นลูกฮักจ๋ำเริญใจ๋แก่ป้อ แต่เมื่อข้าได้ต๋ายไปปี๋นึ่งแล้ว ป้อและแม่แก้วญาติกาปี้น้อง จักหื้อข้ากิ๋นข้าวน้ำปอคาบนึ่งก็หาบ่ได้ เต้ามีในวันวานี้ ข้าจึงได้กิ๋นข้าวงายแลป้อเหย ว่าอั้นแลก็มีแล ปุณณาทิวเส ในวันลุนรุ่งเจ๊า พราหมณ์ก็หื้อหามายังข้าจายผู้นั้น แล้วก็มาถาม ว่าดูราข้าจาย กูหื้อมึงอุปัฏฐากฮักษาลูกฮักกูในป่าจ๊า มีกาว่ามึงบ่ไป จะส่งข้าวน้ำหื้อลูกกู เมื่อคืนนี้กูก็มาฝันหันว่าลูกกูได้กิ๋นข้าวแต่คาบตะวันวานี้เต้าอั้นแลนา เมื่อนั้นข้าจายก็มาบอกว่า ดูกราต้านพราหมณ์ เมื่อลูกแห่งต้านต๋ายไปเมินนานประมาณปี๋นึ่ง ข้าก็ได้ส่งยังข้าวน้ำโภชนะอาหารไปบ่ขาดสักวัน เต้าว่าในวันวานี้ ฝนก็มาตก น้ำก็มานองมากนัก ข้าบ่อาจข้ามไปได้ ก็ลวดยั้งอยู่ตี้ฝั่งแม่น้ำ ในกาละยามนั้นก็ยังมีเจ้าภิกขุต๋นนึ่งไปเอาข้าวบิณฑบาตมาฮอด ข้าจึงเอาข้าวน้ำอาหารนั้นนาใส่ยังบาตร แล้วอุทิศหยาดน้ำบุญตาน ไปหายังลูกต้านพราหมณ์ก็มีแลว่าอั้น โส พราหมโณ ส่วนพราหมณ์ก็มาคะนิงใจ๋ ว่า โอยหนอ ข้าวน้ำอันกูหื้อเอาไปส่งแก่ลูกจาย มานานประมาณปี๋นึ่งนั้น ก็เป๋นอันเปล่าเสียดายแต๊หนอ ควรกูไปถามดูยังพระพุทธเจ้าก่อนเต๊อะ พราหมณ์คะนิงใจ๋ สันนี้แล้วก็เข้าไปไหว้สาพระพุทธเจ้า แล้วนั่งอยู่ตี้ควรแก่ต๋น แล้วก็มากราบทูลถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ดังว่าปุคคละผู้นึ่งมีปี้น้องลูกหลานผัวเมียต๋น ก็ดีได้ต๋ายไปดังอั้น เขาฝูงอันอยู่ตังหลังนี้ยังฮักผู้ตี้ต๋ายไปดังอั้น ก็มาแป๋งยังมณฑปไว้ แล้วก็มาส่งยังข้าวน้ำหื้อกิ๋นตึงวัน ผู้อันต๋ายไปนั้นจักได้กิ๋น หรือว่าบ่ได้กิ๋นอันจา สัตถา อันว่าพระพุทธเจ้าก็กล่าวแก่ต้านพราหมณ์ว่า ดูรา ต้านพราหมณ์แม่นจักอุปัฏฐากนานใด ปี๋นึ่งก็ดี 2 ปี๋ 3 ปี๋ก็ดี ก็บ่เป๋นคุณแก่ต๋นและเขาดังอั้น ก็เปิงดีกระตำบุญหื้อตานอุทิศไปหาเขาฝูงอันต๋ายไปนั้น โดยใจ๋ใส่ศรัทธาแห่งต๋น พราหมณ์ได้ยินพระพุทธเจ้ากล่าวดังอั้นแล้วก็มีใจ๋จมจื้นยินดีมากนัก ก็ไหว้พระพุทธเจ้าแล้วหนีไปสู่เฮือนต๋น ก็มีวันนั้นแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ต้านพราหมณ์ก็ถือเอาข้าวตอกดอกไม้ของหอมไปนิมนต์พระภิกขุสงฆ์ มีองค์พระพุทธเจ้าเป๋นประธานไปสู่เฮือนแห่งต๋นแล้ว ก็หื้อตานข้าวน้ำโภชนะอาหารต่างๆ ตังผ้าผ่อนตอนจันแล และอานิสังสาอาสนะกิลานะปัจจัยตังหลาย เปื้ออุทิศส่วนบุญไปหาลูกจายแห่งต๋นหั้นแล ส่วนอันว่าข้าวน้ำโภชนะอาหารและสัพพะวัตถุตังหลาย ก็บังเกิดมีแก่ลูกจายต้านพราหมณ์มากนัก จะได้ป๊นจากอันเป๋นเปรตเป๋นผีแล้วก็เอาต๋นหนีไปเกิดตี้จั๊นฟ้าเลิศสวรรค์วิมานคำอันสูงได้ 12 โยชนะ ในจั๊นฟ้าตาวติงสา สวรรคเตวโลกก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าและภิกขุตังหลายฉันข้าวแล้วก็เสด็จกลับคืนไปสู่เจตวันมหาวิหารก็มีแล ส่วนลูกจายต้านพราหมณ์ ก็ได้เสวยสัมปัตติทิพย์แล้วก็ลงมาสำแดงหื้อป้อต๋นหันจุประก๋าน ส่วนต้านพราหมณ์ เมื่อฮู้เหตุว่าลูกต๋นได้เสวยสัมปัตติทิพย์แล้วก็มีใจ๋จมจื้นยินดี มากนักก็หายัง ข้าวตอกดอกไม้ลำเตียนไปไหว้ พระพุทธเจ้ากล่าวว่า ภันเต ภะคะวา ข้าแต่สัพพัญญูพระพุทธเจ้า ส่วนว่าก๋านหื้อตานก็มีผละอานิสงส์อันมากนักหนาแต๊แล อันว่าลูกแห่งผู้ข้าอันต๋ายไปแล้วนั้น ข้าก็ได้ส่งข้าวอาหารหื้อกิ๋นตึงวันบ่ขาด นานประมาณปี๋นึ่ง ก็บ่เป๋นกุณสังสักอัน ตั้งแต่ข้าได้หื้อตานแก่สังฆะตังหลาย มีพระพุทธเจ้าเป๋นประธาน สัมปัตติทิพย์ก็เกิดมีแก่ลูกจายแห่งข้า มากนักก็ลวดได้ป๊นจากอันเป๋นเปรตเป๋นผี ได้เสวยดีอยู่ในจั๊นฟ้าตาวติงสาปู๊นแล สัทธา อันว่าสัพพัญญูพระพุทธเจ้า ก็เตสนาธรรมหื้อแก่พราหมณ์ผู้นั้นโดยคาถาว่า ทัตวาปิ ทัตวานัมปิ สังคัสสติ อนาปากัญจะ พราหมณัง ปัจจยัง สยนัง ปัจจวัฏฏะ เสนาสนัง นิจจัง ดูกราต้านพราหมณ์ปุคคละผู้ใด มีใจ๋ศรัทธายินดีในคุณแก้วเจ้าตังสาม ได้กระตำปู๋จาสการ มีต้นว่าหื้อตาน ฮักษาศีลก็อาจจะหื้อเป๋นประโยชนะแก่อันผู้อันต๋ายไปแล้ว และผู้ยังอยู่เป๋นอันมากนักหนา บ่คลาดบ่คลาดจากสุขสามประก๋าน บ่อย่าจะแลนา เตสนาวัสสะเน ในเมื่อแล้วพระธรรมเตสนาแห่งพระพุทธเจ้าอันนี้แล้ว พราหมณ์ผู้นั้นก็ได้เถิง โสตาปัตติผละ คือเป๋นโสดาบันต๋ามบุญสมภารแห่งต๋นก็มีว่านั้นแลนา พราหมณวัตถุ นิฏฐิตัง ขีญาอันเตสนา ยังอานิสงส์อุทิศบุญหื้อแก่ผู้อนิจจก๋าน ก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนตังหลาย อย่างตี้ตุ๊ลุงได้บอกไป ช่วงนี้อยู่ในช่วงของเทศกาล หรือว่าช่วงของหน้ากิ๋นตานหาบรรพชน เดือน 12 ประเวณีเดือน 12 เป็ง วันนี้จึงได้เอาธรรมเตสนา เรื่องของอานิสงส์ก๋านทำบุญสุนตาน มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟัง อย่างในเนื้อธรรมนี้ เปิ้นได้กล่าวว่ามีป้อเศรษฐีหรือว่าป้อพราหมณ์ ซึ่งมีครอบครัว มีลูกมีเต้าอยู่ตวยกั๋น ป้อก็หื้อความฮัก ความเอ็นดูขุนนาต่อลูกคนนี้ อันเป๋นป้อจายเปรียบเสมือนเป๋นแก้วต๋าดวงใจ๋ เป๋นหัวแก้วหัวแหวนนี้เต๊อะ อยู่บ่เมินบ่นาน โอ้ ลูกบ่าวของป้อพราหมณ์ก็มาเถิงอันอนิจจก๋าน ต๋ายจากไป ป้อพราหมณ์ก็มีความโศกาอาดูรโศกตุ๊กข์อาลัยหาลูก ก็จึงได้ไปสร้างไปแป๋งผาสาทมณฑปไว้ตี้ป่าจ๊า แล้วก็เอาเสื้อผ้าอาภรณ์ เข้าของเครื่องใจ๊ไปใส่ไว้ เสมือนว่าลูกยังมีอยู่น่ะ แล้วก็จ้างคนใจ๊ ป้อจายคนนึ่ง ไปส่งข้าวส่งน้ำ จู๋คาบจู๋มื้อตึงวันตึงวัน ป้อจายคนนี้ก็ปฏิบัติต๋ามตี้ป้อเศรษฐีได้ว่าจ้าง มีอยู่วันนึ่งฟ้าฝนตกหนัก น้ำท่วมน้ำนอง ข้าใจ๊ คือว่าคนใจ๊นี่ไปส่งบ่ได้ จะเอาเข้าไปไว้ตี้มณฑปก็ไปบ่ได้ น้ำไหลหลวดหลวด เนี่ยจะใด ไปเถิงแม่น้ำไปก็บ่ได้ พอดีมีตุ๊เจ้า เปิ้นบิณฑบาตมาปบ มาปะมาตัดใส่ ป้อจายนี่ก็เอาข้าวน้ำโภชนะอาหาร ตี้จะเอาไปส่งนั้น เอามาใส่บาตร แล้วก็อุทิศหยาดน้ำไปเถิง ปรากฏว่าข้าวป๋าอาหาร ข้าวน้ำโภชนะอาหารตี้ใส่บาตรนั้น ก็ไปจุไปจอดไปฮอดไปเถิงลูกของป้อพราหมณ์ โอ้ ได้กิ๋นข้าวมื้อนั้นอิ่มหนำสำราญดี ตกขณะเมื่อค่ำยามคืน ลูกของป้อพราหมณ์นี้ก็มาเข้าฝันป้อว่า โอ้ ป้อเหย เมื่ออยู่ในมนุษย์โลกเมืองคน ป้อก็ฮักลูก ลูกก็ดูแลจ้วยก๋านจ้วยงานป้อ แต่ว่าปอลูกต๋ายไปได้ประมาณเป๋นปี๋นึ่ง โอ้ ข้าวน้ำสักคาบสักมื้อ ป้อจะส่งจะตานหื้อหยังป้อบ่ได้กิ๋นกา มีแต่ว่านี่เนาะ ได้กิ๋นข้าวอิ่มหนำสำราญดี พราหมณ์เมื่อหันลูกมาเข้าฝันอี้ สะดุ้งตกใจ๋ตื่นขึ้นมา ก็มานั่งหวนว่า โอ้ บ่าลังไอ้คนใจ๊กูนี่ยักยอกข้าวของกูก้า น้ำข้าวกูเอาหื้อไปส่ง บ่าลังเอาไปเลี้ยงลูกเลี้ยงเมียมันเหียก้า พอแจ้งขวายมาดีก็ฮ้อง ข้าใจ๊คนใจ๊นั้นมาถามว่า โอ้ ข้าหื้อสู จ้างสู เอาข้าวเอาน้ำไปส่งลูกข้า เป๋นจาใดบ่ไปส่งกา ตะคืนนี้ฝันหันลูกข้าได้กิ๋นข้าวคาบเดียว ตะวานี่ ก่อนๆ นั้นบ่ได้กิ๋น ข้าใจ๊ก็บอกป้อพราหมณ์ว่า โอ้ ป้อพราหมณ์ ตั้งแต่ข้ามาปฏิบัติ ตั้งแต่ป้อใจ๊หื้อไปส่งข้าวส่งน้ำหื้อลูก ข้าก็ไปตึงวันตึงวันนะ บ่ขาดสักมื้อสักวันเน่อ มีแต่ว่านี่น่ะ ฝนตกหนัก น้ำท่วมน้ำนอง ไปก็บ่ได้ พอดีมีตุ๊เจ้าเปิ้นมาบิณฑบาต ข้าก็เอาข้าวนั่นน่ะใส่บาตร อาหารใส่บาตร แล้วก็ตั้งจิตอธิษฐานส่งไปหื้อเปิ้น พระเจ้าพระสงฆ์เปิ้นตั้งยถาสัพพีหยาดน้ำไป ข้าก็ส่งอธิษฐานไปหื้อ ป้อเศรษฐี ป้อพราหมณ์ได้ฮู้ได้ทราบอย่างนี้ ก็ฮู้ได้ตันทีว่า โอ้ ตลอดระยะเวลาเป๋นปี๋ ตี้หื้อคนใจ๊เอาข้าวเอาน้ำเอาหยังไปไว้ในมณฑปหื้อลูก โอ้ เป๋นว่าลูกบ่ได้ฮับดูนี่ ก็เลยนิมนต์พระพุทธเจ้า พร้อมตึงภิกขุสงฆ์ตังหลาย เข้ามาฉันข้าวน้ำโภชนะอาหาร แล้วก็หยาดน้ำอุทิศบุญกุศลไปหา นับตั้งแต่นั้นมาลูกพราหมณ์ก็ได้กิ๋นอิ่มหนำสำราญ ได้ป๊นตี้ยาก ได้พรากจากตี้ตุ๊กข์ ได้ขึ้นไปเกิดอยู่บนสรวงสวรรค์จั๊นฟ้า อันนี้เกี่ยวกับอะหยังญาติโยมตังหลาย สื่อเถิง ส่อเถิงก๋านทำบุญสุนตาน ถ้าเฮาทำหื้อมันถูกต้อง หื้อมันถูกวิธี ก็จะสำริดสำเร็จผล สมตี้เฮาได้ตั้งจิตตั้งใจ๋ไว้ ถูกจะใด ถูกต้องจะใด อย่างตี้ครูบาอาจ๋ารย์ แม้แต่ตุ๊ลุงก็เกยเอามาอู้หื้อญาติโยมตังหลายว่า ก๋านทำบุญสุนตาน ถ้าเฮาถูกต้อง ทำถูกต้อง ถูกวิธี ก็จะได้สำเร็จผลของเฮา นับตั้งแต่ก่อนตี้เฮาจะตาน จิตใจ๋เฮาจะต้องเบิกบาน แจ่มใส ปราศจากอคติ อย่างต่างๆ และเมื่อก่ำลังตาน เฮาก็สื่อเถิงจิตเถิงใจ๋ส่งไปหื้อเปิ้น เมื่อตานแล้วเฮาก็บ่เสียดายอาลัยใจ๋ข้องหยังสักอย่าง แถมอันนึ่งก็คือ ก็เฮาจะต้องมีศีลมีธรรมอันบริสุทธิ์ โตยพ่อง สื่อสารกั๋นไป ถ้าเฮาไปวางไว้จานั้น หรือบางคนยกตั๋วอย่างอย่างตี้เกยอู้หื้อฟัง บางพ่องบางคน อย่างปี๋ใหม่ไฮ่ฮีเนี่ย ตี้เฮาเก็บกระดูกไว้ สังเกตผ่อ ระหว่างกระดูกของบรรพชนของปี้น้องจาวจีน ปี้น้องคนไทยคนเมืองเฮานี่ ก๋านทำบุญแตกต่างกั๋นนะ ปี้น้องจาวจีน วันสารทจีนเปิ้นจะทำบุญ ไปอุทิศบุญกุศลตี้วัด หรือนิมนต์พระเจ้าพระสงฆ์มาทำตี้เปิ้นบรรจุกระดูกอย่างต่างๆ ไว้ นั่นเป๋นก๋านสื่อสารของคนเมืองเหนือเฮานี่ ส่วนมากก็เอาสวยดอกเหีย เอาข้าวน้ำเหียไปวางไว้หน้ากู่ หน้ากระดูก เอาตุงไปปักเหีย ถามว่ามันได้ก่อ ได้ แต่มันจะเยียะ มันจะบ่เถิง มันเหมือนอย่างเฮาส่งจดหมาย แต่เฮาบ่ติดสแตมป์อะ มันก็ตีกลับ ตีกลับว่าเป๋นของใผก็เป๋นของเฮานะ มันบ่สูญหายอะ แต่ว่าถ้าเฮาทำถูกต้องพิธีหื้อ เอาไปตานเปิ้นหยาดน้ำหมายตาน ละ ผลานิสงส์นั้นก็จะเถิง ตานแล้วก็จะไปห่วงไปหาไปอาทรมัน ถ้าเฮายังมีจิตห่วงหาอาทรอยู่เนี่ย อันเนี้ยมันจะบ่เถิง อย่างตี้เกยอู้หื้อฟังแหมอย่างนึ่ง เมื่อเฮากึ๊ดกิ๋นอย่างปี๋ในปี๋ไขว้ตันเติง ป้อแม่ปี้น้องต๋ายละไป กึ๊ดจะกิ๋นจะตานหาเปิ้น ก็หื้อกึ๊ดแต๊ๆ หื้อมันเต๋ม 100 นี่ใดมันเต๋ม 100 ตุ๊ลุง กึ๊ดกิ๋นกึ๊ดตาน จะซื้อเสื้อซื้อผ้าซื้อของใจ๊ไม้สอยหยังมาตาน ก็หื้อมันซื่อเถิงแต๊ๆ เป๋นใดมันบ่แต๊ ก็ไปตานปบ เอาไปซื้อมาปบ ยังบ่ได้ตานเตื้อ เจตนาจะปู๋จาคืนกั๋นหมดละ เนี่ย มันไป 60 แหม 40 มันตี๋กลับ จะไปฟั่งกึ๊ดเตื้อ เรื่องหมู่นี้ เฮาจะตานหื้อเปิ้น เฮายังห่วงอยู่นะ บางพ่องก็ตานเสร็จแล้ว มีสักอย่างไปวัดไปวา เหลือก้าต้นคา เหลือก้าจองลิงเป่า อันนี้ถามว่าตุ๊เจ้าใค่ได้ก็ เออ บ่ใค่ได้ เพราะว่าเปิ้นก็เถิงนุ่งบ่ได้ แต่เฮาตานแล้วเปิ้นจะเอาไปหยังต๋ามใจ๋เปิ้น จะไปว่าอันนี้ตุ๊เจ้าก็บ่นุ่ง อันนี้ตุ๊เจ้าบ่ใจ๊ ตานแล้วก็ปู๋จาคืน มอกจุเปิ้น อันนี้ฝากไว้หื้อกึ๊ดเนาะ เพราะฉะนั้นวันเดือน 12 จะมาเถิงนี้ ญาติโยมตังหลาย แต่ละวัดแต่ละวาแต่ละหลายตี้เปิ้นก็มีกิจกรรม เปื้อจะได้นำบุญส่งยู้ไปเถิงดวงจิตวิญญาณบรรพชนของเฮา ก็ฝากไว้ ใผจะกึ๊ดกิ๋นกึ๊ดตานกึ๊ดฮอดกึ๊ดเติงหา อย่างในธรรมเปตพลีและในเพลงนี่ก็เหมือนกั๋น ตี้เปิดหื้อฟังเนี่ย ไปฟังเอาม่วนนะ มีสาระมีประโยชน์ ลองฟังตี้เปิ้นฮ้องนั่นน่ะ ถ้ายิ่งถ้าเฮาหันในยูทูบ จะยิ่งเปิ้นมีอะหยังก็ เปิ้นฮ้องอะหยังก็ ฉากเป๋นต๋อนเป๋นต๋อนน่ะ ประกอบเพลง โอ้ หันแล้วสังเวชใจ๋ ไปเกาะไปแวดต๋ามฮั้วต๋ามฮาว ลูกเต้านั่งกิ๋นเหล้ากิ๋นเบียร์เหีย บ่นึกเถิงป้อ บ่นึกเถิงแม่ ปี๋ไหนมีเตื้องก็อ้าง มีเวลาบ่ว่างบ่เว้น สุดท้ายบ่ได้กิ๋นบ่ได้ตานหาเปิ้น เปิ้นบอกว่าคนใดได้กิ๋นได้ตานหาป้อหาแม่ เปิ้นก็จะหื้อศีลหื้อปอน เหมือนอย่างเมื่อเปิ้นมีนั่นน่ะ ปี๋ใหม่ไฮ่ฮี เฮาไปดำหัวดำเก๊า ป้อแม่ก็จะปั๋นปอนปิ๊กหื้อ หื้อเฮาได้มีความสุขความเจริญ ฮิปันมาหาปันได้ ห่างไก๋จากโรคภัยไข้เจ็บ อันนี้คือจิตใจ๋อันประเสริฐของป้อของแม่ แม้กระทั่งต๋ายไปก็เหมือนกั๋น เฮาทำบุญสุนตานหื้อเปิ้น เปิ้นก็จะได้อธิษฐานจิต หรือแผ่บารมี แผ่บุญ แผ่กุศลของเปิ้นน่ะ มาปิ๊กมาหื้อเฮา ตรงกั๋นข้ามบ่กิ๋นบ่ตาน ใผจะไปเอาอวยปอนเฮาอยู่สุขสบาย แม้แต่ยังมีจีวิตอยู่นะ ยังบ่ต๋ายเด้อ เอา อันลูกเต้ามาแอ่วหาก็ป๊ด ตึงบ่หันหน้าบ่หันต๋า สตางค์ก็ตึงบ่ส่งมาหื้ออะ เปิ้นก็จะโจ่มละ โจ่มพ่อง ภาษาเฮาคือแจ้งพ่องนั่นนะ ถ้าส่งสตางค์ไปหื้อบางเตื้อป้อก็บ่เอา แม่ก็บ่เอา เก็บไว้หั้นน่ะ ยามบางเตื้อส่งมาหื้อเปิ้น โอ้ วันดีคืนดีเฮาตุ๊กข์เฮายากขาดสน ปิ๊กไป เปิ้นก็เอานะแบ่งปั๋นหื้อเฮา ฉะนั้นฝากไว้เน่อ กับอี่ป้ออี่แม่ญาติธรรมญาติโยมเฮา เดือน 12 มาจุจอดลอดเถิง บ่ใจ้ว่าตึกวัน 12 เป็งวันเดียวนะ ใผบ่ตันเดือน 12 วันเดือน 12 เป็ง ก็ไปตานวันหลังได้ 1 เดือนเต๋มๆ ต๋ามคตินิยมความเจื้อ ได้มาเกือบจะ 15 วันละ ตี้เปิ้นป่วยมานะ สังเกตผ่อเมื่อคืนบ่าเดี่ยว หมาเห่า หมาหอน หมาฮ้อง ดวงจิตตะได้ยินเสียงตบๆ ต่ำๆ ตบลุ่มล่ำๆ ต๋ามวัดต๋ามวา ต๋ามสี่แยก ต๋ามคอกต๋ามหั้น ใผ ราะห์เนี่ย เปิ้นอาจจะไป นี่ต๋ามความเจื้อนะ จะเท็จจริงแค่ไหนก็ ถ้าบ่มีเหตุผลเหล่านี้ เปิ้นก็คงบ่เอามาอู้มาจ๋าหื้อฟังเนาะ ก็ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้อู้ได้จ๋า เวลาก็บ่อย ขอบคุณต้านผู้อำนวยก๋านทุกสถานีเนาะ ตี้ได้เมตต๋าถวายเวลาในวันนี้ ก็จะได้ไปตั๊กตายกับปี้น้องหน้าไมค์ก่อนเนาะ หน้าจอ ปี้น้องหน้าจอ แล้วก็เดี๋ยวก็จะได้มาตั๊กตายกับตางสถานีวิทยุเนาะ เจริญปอนคุณโยมจนจันทร์ ซอนคำ โยมปี้หนานจรัญ ปิยะจันทร์เนาะ ตุ๊ลุงจะไปไวๆ เวลามันน้อย เจริญปอนโยมทองคำ ทิวงศ์คำ เจริญปอนปี้หมอมัทนา อำพันธ์เนาะ ตี้ก่ำลังเข้ามา เจริญปอนคุณโยมจันทร์ชาย แปงหลวง ขอเจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอนต้อนรับคุณโยมพิมพ์ บุญใหญ่ จากเจียงฮาย แล้วก็มีโยมตู่ โยมสุรัตน์ เสาคำ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนโยมสังวาลย์ จันทร์แก่น เจริญปอนโยมลักษณะ เกตดี เจริญปอนแม่เลี้ยงทัศน์พิชา สุสิงห์คำ กราบถวายก๋านต้อนรับหลวงป้อท่านพระครูสถิตเจติยารักษ์ แล้วก็เจริญปอนคุณโยมเจ้าแม่ปราณี พยัคฆ์ไคหพล นางฟ้าสายบุญจากหนองแต้นสันป่าตอง เจริญปอนคุณโยม โยมเกษินี ถ้าเป๋นภาษาอังกฤษนี่ตุ๊ลุงค่อยอ่านยากหน่อยนะ เจริญปอนโยมปี้จงรัก มีงาน เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนคุณโยมเพชร เจริญปอนคุณโยมวาลี อินทกูล แล้วก็มีโยมมายุรี คุณโยมมายุรี บ้านโบสถ์ ตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเนาะ ก็ขอบคุณทุกๆ ท่านตวยตี้เข้ามา มาแล้วก็จะไปลืมกดแชร์ไปตวยเนาะ แชร์บุญไปต๋ามกลุ่มเปื้อนๆ จะได้ฟังน้ำฟังธรรมกั๋นตวย แล้วก็ต๋ามตี้ตุ๊ลุงได้บอกได้เตสน์น้ำเตสน์ธรรมหื้อฟัง ก็แหมวันนึ่งกิจกรรมของตางวัดเฮาก็คือ ในวันตี้ 10 ตี้จะเถิงนี้ ก็มีกิจกรรมหลายวัดหลายวา อย่างตี้วัดพระธาตุเจ้าหริภุญชัยละปูน เปิ้นก็จะมีกิจกรรมงานทำบุญหนึ่งเดียวในโลก ประเพณีตานสลากย้อม สลากหลวง แล้วก็ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง ในบารมีธรรมของต้านเจ้าอาจ๋ารย์มหาบัณฑิต จนะเมธี อันนี้เปิ้นก็จะมีกิจกรรมมหาทาน มหากุศล บุพเปตพลี ในเวลาประมาณ 4 โมงของวันตี้ 10 เนาะ ตี้วัดวังสิงห์คำก็กิจกรรมงานทำบุญ ก็ทีแรกตุ๊ลุงว่าจะไปจัดเอาภาคกลางคืน แต่ต๋อนนี้ก็หลายวัดหลายวาเปิ้นก็นิมนต์ไปตวย กิจกรรมตางวัดตางวา ก็คงจะต้องเป๋นภาค เปลี่ยนจากภาคกลางคืนมาเป๋นเวลา 9 โมง เดือน 12 เป็ง 9 โมงเนาะ เปลี่ยนจาก 1 ทุ่ม มาเป๋นเวลา 9 โมง 10 โมง เฮาก็จะลวดถวายเพลพระเจ้าพระสงฆ์ตวยเนาะ ได้ก้าข้าวของ บ่ได้กิ๋นข้าวก็จะอย่างในธรรมตะเกียะ เพราะนั้นก็เวลาประมาณ 10 โมง ก็เจื้อเจิญเจริญปอนได้มาร่วมกั๋น ต้านผู้ใดจะร่วมถวายสังฆตาน มหาตาน ก๋องบุญอุทิศหื้อบรรพชนเนาะ ก๋องบุญละ 99 บาท ร่วมทำบุญได้ ตุ๊ลุงได้เมตต๋าต้านครูบาวัดเกาะก๋างแป๋งเฮือสะเปาลำใหญ่ลำหลวง เพื่อตี้จะได้ใส่สัมปติเข้าของต่างๆ อุทิศถวายไปเถิงบรรพชนเฮา ในก๋านนี้ได้เจิญจวนญาติโยมใผจะร่วมบุญกุศลตวยก็ได้เนาะ ก๋องบุญละ 99 บาท จะอุทิศบุญกุศลหื้อใผ ก็ส่งรายจื้อ แจ้งรายจื้อเข้ามา ก็จะได้ดำเนินก๋านยื่นโยงองค์ก๋านปกเป่าข่าวสาร เจิญเตบุตรเตวดา เจิญดวงจิตวิญญาณเปิ้นมาโมทนาสาธุเนาะ ขออนุโมทนาขอบคุณกับคุณโยมโกวิท ลีลวัฒน์ โยมนางสาวรัชนี นางสาวสุมาลี นางสาวอุศนี นายกิติพจน์ ลีลวัฒน์ ได้ร่วมทำบุญก๋องทุน สมทบก๋องทุนนิธิวิสิตศิลาภรณ์ 500 บาท ทำบุญถวายก้าอาหาร ภัตตาหาร 500 บาท ทำบุญอุทิศก้าน้ำก้าไฟ ชำระหนี้สงฆ์ 500 บาท ร่วมสมทบในก๋านสร้างถาวรวัตถุเสนาสนะของวัด 1,000 บาท รวมเป๋นเงิน 2,500 บาท อุทิศบุญกุศลหื้อป้อประยูร แม่รัตดา ลีลวัฒน์ ตลอดจ๋นครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย พระภูมิเจ้าตี้ เตปาฮัก ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย เปื้อนร่วมสุขร่วมตุ๊กข์กั๋น นี่ก็ขออนุโมทนาตวย ขอบคุณโยมแม่แสงจันทร์ ชัยทิพย์ ร่วมทำบุญอุทิศบุญกุศลหื้อป้ออินแก้ว แม่เสี้ย ชัยทิพย์ นายสุรศักดิ์ ชัยทิพย์ นายประพันธ์ ชัยทิพย์ ป้อน้อยขาง นิยมาศ โยมแม่สุจิตรา นิยมาศ ตลอดจ๋นป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายบุญ ขอบคุณอนุโมทนาบุญกับแม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ ร่วมทำบุญห้าก๋องบุญ 500 บาท อุทิศกุศลหื้อป้อผาย แม่บัวแก้ว นายชาญณรงค์ อินทรีย์ แล้วก็แม่ล่า ปินโน ป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร เจ้าบุญนายบุญตังหลาย ขอบคุณอนุโมทนาบุญกับโยมวาสนา กันทวี นางสาวกุญญาพร นางสาวพรธิดา กันทวี อุทิศบุญห้าก๋องบุญ 500 บาท อุทิศกุศลป้อแสน แม่บุญ กันทวี ขอบคุณโยมแม่ศรีสังวาลย์ พุทธจันทร์ หรือยายเพลิน เปื้อนเกษตร ร่วมทำบุญห้าก๋องบุญ 500 บาท อุทิศกุศลหื้อป้อใจ๋ แม่วันกิติ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย ขอบคุณอนุโมทนาบุญกับโยมจิราพร มาโน ร่วมทำบุญสามก๋องบุญ 300 บาท อุทิศกุศลหื้อนางพิว ขัดกา นางสาวแอ ขัดกา นางขาว ฟั่นเมา ถ้าผิดถูกใดก็แจ้งเนาะ ตุ๊ลุงจะได้แก้หื้อ ขอบคุณแม่พิน แม่พิน แสนใจอิ ร่วมทำบุญสี่ก๋องบุญ 400 บาท อุทิศกุศลหื้อป้ออุ๊ยคำ แม่ นายอินแก้ว นายสมคิด แสนใจอิ นายอินสม สุภา ขออนุโมทนาบุญกับแม่ตุ่น คำเมืองสา นางปัทมา นายเฮอร์เบิร์ต อเล็กซานเดอร์ แจมโร อันนี้ของโยมหยังก็ ปัทมา แจมโร อุทิศกุศลหื้อป้อน้อย คำเมืองสา โยมสมพิษ โยมชุมพล คำเมืองสา โยมกมล คำแก่น ป้อหนานใจ๋เฒ่า เด็กชายพิเชษฐ์ ใหญ่ยิ่ง ป้อเกิดแม่เกิด เตวบุตรเตวดา เจ้ากรรมนายเวร ขอบคุณโยมแม่ศรีลา ดีวงศ์มาศ พร้อมลูกหลานตันเต้า ทำบุญอุทิศกุศลหื้อแม่อุ๊ยคำใส อินทพรหม แม่ยอดเรือน ถูกจิต นายไสว ดีวงศ์มาศ แม่จันทรา ดีวงศ์มาศ นายเดช ถูกจิต นางโสภา พลังสันติกุล และก็ร่วมทำบุญก้าน้ำก้าไฟ รวมเป๋นเจ็ดก๋องบุญ 700 บาทเนาะ อันนี้เป๋นผู้ตี้มาเพิ่มเติม ก็เดี๋ยววันเจ๊าต่อไปตุ๊ลุงจะได้เอามาอนุโมทนาทั้งหมด ก่อนตี้จะเถิงวันงานเนาะ ก็ขอบคุณตวย เอาละ เผื่อญาติโยม ญาติธรรม ญาติโยมศรัทธา ใค่อู้ใค่จ๋ากับตุ๊ลุง ตางหน้าจอหน้าไมค์ ก็เจริญปอนเข้ามาได้เนาะ เวลาเหลือแถมน้อยเดียว ก็จะหมดเวลาละ 081 783 6540 081 783 6540 ใผจะอู้จะเอ่ยจะจ๋าสนทนาตางหน้าไมค์ ฟังอยู่ตี้ไหนตางใด หรือจะร่วมบุญทำบุญเดือน 12 ก๋องบุญละ 99 บาท แจ้งเข้ามาได้เนาะ เวลาเหลือแถมน้อยเดียว จะไปบี้กั๋นต๋ายเนาะ ต๋อนนี้โล่งลึ โล่งลึง ใผจะอู้ตวยก็เข้ามา เจริญปอนโยมป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ ปีละศีลละบุญ ที่ได้ร่วมบุญ บุญรักษา จะลืมเนอะ 12 แปงนะ มาครูมาบอกนั่นนะ สิ่งอย่าง โอ้ เต็มอกเต็มใจ๋แต๊ๆ ได้ฟังวันนี้ ฟังแล้ว ตานและปู๋จาตี้หกตั๋วเนี่ยเนาะ เออ จุเปิ้นน่ะ เออ ตุ๊ลุงก็กั๋นหมายต๋ารถเบนซ์ไว้ปู๋จาคืนเลยเนี่ย อ้าว เจริญปอนป้อเลี้ยงเน่อ สาธุ สาธุ ครับ เจริญปอน เจริญปอน โยมป้อบุญธรรม ตังเวียงป่าเป้าไปได้ ครับ ไหว้สาครับ เวียงป่าเป้าก็ฟังชัดเจนดีครับ เออ เวียงป่าเป้ามีก๋วยสลากก่อ มีครับ ปี๋นี้มีอะ นิมนต์ตุ๊ลุงก่อ เอาจะรถปิกอัพไปไหน ครับ อาจจะจวนป้อเลี้ยงเอารถปิกอัพไปนะ ไปขนครัวจากเวียงป่าเป้ามา สาธุ อนุโมทนาเน่อป้อเน่อ ครับ ไหว้สาครับ สาธุ เจริญปอน โยมป้อบุญธรรม สังคำฟั่น เอฟซี จากเวียงป่าเป้า เอาสายต่อไป 0817836540 ตางในเฟซในจอฟังแล้ว ใผมีเจตนาใค่ร่วมบุญเน่อ ก็แจ้งเข้ามาได้ เปื้อตี้จะได้จดเอาลายหมายเอาจื้อ วันตี้ 10 จะได้นั่งฮ่ำฮิฮ่ำไฮหื้อ เจริญปอน อนุโมทนาค่ะ วันนั้นโอนตังค์ให้ตุ๊ลุงแล้วอะ 200 อะ เออ สาธุ โมทนาบุญ ทักษะพร วงศ์จันตานะ เออ เจ้า ถ้ามาถามประเดี๋ยวนี้ ทักษะพร วงศ์จันตานั่นนะ ในตุ๊ลุงบ่ฮู้เตื้อ เพราะมันต้องตรวจ มีในบัญชีเป๋นปึก ต้องหลังไมค์ เออ สาธุ อนุโมทนา แล้วแจ้งมาหรือยัง แจ้ง ก็โอนให้ตุ๊ลุง โอนแล้วแจ้งมาหรือยัง บ่ได้แจ้ง เออ อันก็จบข่าวอะ บ่ได้แจ้งตุ๊ลุงไปฮู้เด้อ โอนแล้วนะ หลักฐานเนี่ย ใผจะได้บ่ เดี๋ยวหลังไมค์โทรมาใหม่เน่อ เออ หนูจะไปทำงานแล้ว เออ อันก็วันฮือ เออ วันพูกก็ได้ วันนึ่งก็ได้ ว่างบ่ได้ก็ได้ เจ้า เน่อ สายๆ ก่อนเนาะ ได้เลย สาธุ อนุโมทนาเน่อ เออ ญาติโยม อันนี้แล้วก็โทรมาหื้อตุ๊ลุงตวย โอนไปหื้อแล้วนะ แล้วตุ๊ลุงบ่ได้จด มันอย่างตะกี้นะ ส่งจดหมายบ่ได้ติดสแตมป์ เป๋นหยังว่างบ่ได้ก็ได้ ก่อนวันตี้ 10 นี่ โทรเข้ามาแจ้ง แล้วก็ใครตี้โทรแจ้งเข้ามาแล้วยังไม่ได้โอน ก็กรุณาโอนด้วยนะ เดี๋ยวตุ๊ลุงจะปลุกตื่น แม่จันทร์คำ แสงบุญ ว่าจะได้ อันนี้วันนี้โทรศัพท์เสียงชัดเจนดีเฮ้ย เออ เดี๋ยวกำขว้างเลย เดี๋ยวจะซื้อไปหื้อใหม่ เออ ถ้าถูกหวยกั๋นเน่อ สาธุ อนุโมทนาแม่มอนเน่อ ของแม่มอนบรรณากี่ก๋องก่อ สามเจ้า 3 ล้านอย่า เจ้า เออ สาธุ อนุโมทนาเน่อ เจริญปอน ขอบคุณแม่มอนจันทร์คำ แสงบุญ อ้าว เจริญปอน เออ ว่าจะได้เอ่ย เออ ใครเนี่ย อยู่ศพตุ๋ยเจ้า ลำปางเจ้า อ๋อ ศพตุ๋ยลำปางเนาะ เจ้า เออ เจ้า เออ เกยมาแอ่วในวังก่อ บ่เกย บ่ได้ บ่เกยเจ้า เออ ว่างมาแอ่วในวังพ่องเน่อ เจ้า สาธุ อนุโมท อ๋อ อยู่ลำปางไก๋ ไปอยู่กรุงเทพฯ นี่ไก๋แล้ว ลำปางก่อน สาธุ อนุโมทนา ไม่ไกล ถ้าใจเราใกล้กัน อยู่ที่ไหนก็มาได้ ลำปางนี่บ่ได้ปะโถ ตุ๊ลุงบินไปปิ้วอยู่แถวละ แม่อินว่าจะได้ ฮัลโหล เออ จ้า เออ ไปได้สะเมิงฝนตกก่อ เออ ประเดี๋ยวนี้บ่ตกเนาะ เจ้า เดี๋ยวนี้บ่ตกแล้วเจ้า เออ บ่ได้โทรหาตุ๊ลุงเจ้า เหมือนเนาะ ว่างก็ลงมาแอ่วเน่อ สาธุ อนุโมทนา โยมแม่อินจากสะเมิง เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหนเอ่ย เป็นแม่พรบ้านป่างิ้ว เวียงป่าเป้า อ๋อ ป่างิ้ว เวียงป่าเป้าบ่ สัญญาณชัดเจนดีบ่ เจ้า ชัดเจนดีเจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า เออ จากเวียงป่าเป้า วันนี้เวียงป่าเป้ามาสองสาย เตวบุตรหนึ่งสาย เตวดาหนึ่งสาย นอกนั้นหายแสบ เอา ใผจะอู้ตวยตุ๊ลุงแถม 3 นาที 4 นาทีสุดท้าย 0817836540 ใผ ผจะร่วมบุญกุศลเน่อ ใก้จะหมดเวลาละ ระวังนะ ในธรรมเปิ้นจะบอกนะ ทำหื้อเปิ้น เปิ้นหื้อปอน ถ้าบ่ตานหาป้อหาแม่ หวังโดนแช่ง อย่าว่าไม่บอกนะ ก็แต๊นะ ญาติโยมตังหลายลองสังเกตมาเต๊อะ เฮาบ่ได้ว่าอนาคตเนี่ยมันตึงหัน ในปัจจุบันตันด่วนนี้ก็ตึงหัน หลายต้านหลายคน อันนี้ตุ๊ลุงบ่ได้ว่านะ แต่มันตึงหัน กิ๋นของเปิ้น ขายของเปิ้นกิ๋น บ่กิ๋น บ่ตาน บ่กึ๊ดฮอก หมดเสี้ยงไป ตานหื้อเปิ้นอย่าพ่อง เปิ้นก็จะได้ว่า โอ้ กูฮิ กูหาหื้อ กูปก กูแป๋งหื้อ ขายกิ๋นของกูหมด แล้วบ่กิ๋นบ่ตานหื้อกู มันก็เหมือนเปิ้นเหมือนเฮานะ ญาติโยมตังหลายเนาะ อันนี้ฝากไว้เป๋นข้อคิดนะ ตุ๊ลุงบ่ใจ้ใค่ได้ ใค่ได้หยัง ศรัทธา อันนี้ตานหื้อตุ๊ลุงนะ ไปซื้อหยังต๋ามใจ๋เต๊อะ บ่มีลูก ก็ตานหื้อป้อ ตานหื้อแม่ ปัจจัยก็ไปพัฒนาวัดปู้น ตุ๊ลุงปากแบบๆ นี่ ลองเอาเปิ้นไปหาสัก 100 ตุ๊ลุงก็ต้องได้ซ่อมนะ จะไปว่าตุ๊เจ้าใค่ได้สตางค์ บ่ใค่ได้ เพราะเปิ้นตึงบ่หื้อเฮา ยกเว้นหอป้อเลี้ยงนะ ป้อเลี้ยงนี่เปิ้นมาแบ่งเป๋นส่วน อันนี้หื้อต้านเน่อ จะหยังก็ต๋ามใจ๋ นั่นเป๋นของเฮา แต่ถ้าอันนี้ตานหื้ออุ๊ย ตานหื้อนั่นน่ะ เข้าวัดหมดอะ อันนี้ฝากไว้ ใผบ่ได้กิ๋นได้ตานก็กึ๊ดไปต๋ามจิตเจตนาศรัทธา ตานหาป้อหาแม่ บ่จ๋ำเป๋นเฉพาะเดือน 12 อะ วันใดว่าง วันใดดีก็ตานไปเนาะ อันนี้ฝากไว้ 1 นาทีทอง 1 นาทีสุดท้าย ใครจะอู้โตยตุ๊ลุง อ้าว เข้ามา 0817836540 วันนี้ลิงก์สัญญาณไปเกือบจะเกิ่งประเทศ มียังบ่เถิง 10 สายเต้านั้น เจริญปอน ไหว้สาเจ้า อ้าว รัวเลย แม่บัวลอย ตำบลตะเป้อ อำเภอแม่สวยนะเจ้า ฟังชัดเจนเจ้า โอ้ สาธุ อนุโมทนาเด้อ เจ้า เจริญปอน จากอำเภอแม่สลวย แม่สวย โอ้ วันนี้มาหลายหน่อยนะ แควนมา เอี้ยะ ม่วนดี จะได้ฮู้ใผฟังตุ๊ลุงตี้ไหน จอกใดแจ่งใดพ่อง จะดักปิ้ง ดักจึ๊กกือ มาลื้อฟังธรรม แล้วตุ๊ลุงว่าก็ ตุ๊ลุงก็จ่ม เปิ้นบ่โทรก็จ่ม บ่ได้จ่มนะ แต่ว่าถ้ามันมี เพราะว่ากำลังจอย โทรเข้ามา เอาละเนาะ มีใครโทรก็หมดเวลาพอดี 7 โมงตรง นำรายการจากทุกท่านไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญ ทุกท่านทุกคนเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ประเดิมสนามด้วยชัยชนะเช่นเดียวกับแมนเชสเตอร์ซิตี้ ต่อไปเป็นรายละเอียดของข่าว